आप तमाम नाजरीन का TNN टीवी न्यूज में इस्तकबाल है। आइए नजर डालते हैं आज की अहम खबर पर। गोशामहल MLA राजा सिंह ने आज ईसा मियां बाजार के UPHC पहुंचे, जहां पर 3 दिनों से डॉक्टर वसंत कुमार ने खुद को दवाखाने में बंद कर लिया है और खाना भी तर्क कर दिया है। डॉक्टर वसंत कुमार का मुतालिबा है कि इनकी जानिब से तहकीक के बाद तैयार की जाने वाली दवा को रियासती और मरकजी हुकूमतें नजरअंदाज कर रही है। इनका मानना है कि इनकी दवा कोरोना और दिगर अमराज के लिए मुफीद साबित हो सकती है। राजा सिंह ने डॉक्टर वसंत को तयखून दिया कि वो इस ताल्लुक से हुकूमत से बात करेंगे। जानते हैं इस खुसूस में मजीद तफसीलात। चैनल को लाइक करें, शेयर करें और सब्सक्राइब करना ना भूलें। आप जितना भी जो रिसर्च करें कोरोना कंट्रोल के लिए, जो भी आप काम करें, जो टैबलेट, जो भी आप रिसर्च करें, इसको हमारे तरफ से हम जो प्रोजेक्ट करना है हम करेंगे। ये मैं आपको आश्वासन देता हूँ और आज मीडिया को भी मैं बताऊँगा, ये सारे अपने प्रेस रिपोर्टर है इनको मैं बताऊँगा। लेकिन आप जैसे लोग जॉब पर रहना है, कोई लीगली आपके ऊपर कार्रवाई नहीं होना है, तो आप ऑलरेडी डॉक्टर है, आपको बोलने की ज़रूरत नहीं है, आप समझदार है, आप हमारे को समझाना उल्टा। लेकिन मेरा आपसे निवेदन है कि ये जो जिस प्रकार से आप जो प्रोटेस्ट कर रहे, तरीका जो है, थोड़ा इसको चेंज करो तो ठीक रहता बोल के मेरा ओपिनियन। सर मैं मानता हूँ आपसे, मैं कोशिश कर रहा हूँ, 2 साल से कोशिश कर रहा हूँ दिखाने के लिए, सबको बोलने के लिए, मगर हर जगह एक रुकावट है, हर जगह रुकावट है। इसलिए मैं, मेरे को कुछ भी समझ में नहीं यार। मैं दुनिया को दिखाना चाहता हूँ, मैं सेव प्रजा को सेव करना चाहता हूँ, मैं प्रजा का जॉब करूँ। प्रजा ने मेरे को टैक्स भर के पैसे दिए तो मैं जॉब कर रहा हूँ, वो पैसे लेके मेरे घर वालों को नहीं दिया था, ये काम लगा करने के लिए मैं दिखा रहा। मैं पूरा 15 लाख खर्च करके ये निकाल के आपको दे रहा हूँ, गवर्नमेंट को दे रहा हूँ। अरे फिर आप गवर्नमेंट को दिखाने के लिए देख लो, आप गवर्नमेंट एक सच्ची मन से, कोई भी गवर्नमेंट एक सच्ची मन से क्या है तुम्हारा प्रॉब्लम दिखाएंगे, प्रजा को दिखाएंगे, अच्छा रहता ना सर। मैं इतना तक क्यों आ तुम्हें, क्यों इसमें बंदी होकर बैठ सकते? आपने कोई गवर्नमेंट को कोई पिटीशन लिखा हो? मैं हर बार गया था, एयर ऑफिसर्स को गया था और चीफ सेक्रेटरी के अपॉइंटमेंट नहीं ली थी, प्रिंसिपल सेक्रेटरी अपॉइंटमेंट नहीं ली थी, व्हाट्सएप में उसको भिजाया दिया, अक्टूबर में भिजाया सर, अक्टूबर 21 को भिजाया मैं। क्या कोई लेटर आपने राइटिंग में दिया है उनको, जो अभी आपने रिसर्च किया है उनको एक रिप्रेजेंटेटिव दिया है आपने उनको? यस सर, मगर डस्टबिन में फेंकी है। वही कॉपी आप हमारे को दे सकते? कॉपी नहीं है सर, क्योंकि आपका डिमांड दुनिया को पता चलना चाहिए ना। क्योंकि आप जो भी अगर लेटर गवर्नमेंट को जो लिखे उसका एक कॉपी दिए तो हम भी उसको एड्रेस करेंगे। चीफ मिनिस्टर KCR गारू एंड मोदी जी एंड आवर गवर्नर तमिल सेक्रेटरी, ఇప్పుడు లోపల కంప్యూటర్ గాని ఏదైనా ఉందా మీకు వ్యవస్థ? నా మెయిల్ ఐడి ఇస్తా, మీరు ఆ మ్యాటర్ నాకు పెడతారా? నేను ప్రింట్ తీసి నేను ఇక్కడ ఉన్న హెల్త్ మినిస్టర్ కి సార్ ఇక్కడ మా ఎమ్మెల్యే గారు కాబట్టి, సార్ నన్ను చూసి వచ్చారు కాబట్టి
ఇదొక మంచి పని ఉందని చెప్పేసి వచ్చారు కాబట్టి దేశానికి పనికొచ్చేది ప్రపంచానికి పనికొచ్చేది కాబట్టి చెప్పారు డెఫినెట్లీ థ్యాంక్ యూ సార్ అది మీరు ప్రజల కోసం మీరు చూస్తున్న నా కోసం నా భార్య పిల్లలందరి కోసం మీరు చేస్తున్న ఒకటి మంచి పనికి ఐఎమ్ సదా కృతజ్ఞతతో ఉంటాను సార్ థ్యాంక్ యూ చాలా గిడ్డినెస్ ఉంది కానీ మాట్లాడినాను తల తిరుగుతుంది నేను డయాబెటిక్ పేషెంట్ని నిన్న పొద్దున్న తిన్నా మొన్న పొద్దున్న తిన్నది ఇప్పటి వరకు లేదు మంచి తాగండి చాలా మాట్లాడచ్చు మీ వాళ్ళు ఇది వసంత్ కుమార్ లాగా చాలా మంది డాక్టర్లు ఉన్నారు వాళ్ళకి మీరు ఐడెంటిఫై చేయండి ఎంతో మంది రీసెర్చ్ చేస్తున్నారు ప్రజలకి మంచి కావాలని వాళ్ళకి మీరు ఐడెంటిఫై చేసి వాళ్ళు ఒక చిన్న ఫైల్ ఇస్తారు వాళ్ళు రీసెర్చ్ చేసిన అది ఒక డాక్యుమెంట్ ఇస్తారు మీరు చూడండి మీకు అర్థం కాకపోతే సెంట్రల్ గవర్నమెంట్కి పంపించండి సెంట్రల్ గవర్నమెంట్ అయినా వీళ్ళకి చూసి వీళ్ళతో మాట్లాడి ఒకవేళ ఇది కరెక్ట్ ఉంటే దానికి వాళ్ళు ముందుకు తీసుకుని వెళ్తారు ఇవాళ వసంత్ కుమార్ గారు చెప్పినారు సార్ ఏదైనా పెద్ద అధికారి నా మాట వినడానికి రెడీ ఉంటే నేను ఇప్పుడే బయటకు వస్తానని మాట ఇచ్చిన తర్వాత ఇమీడియట్ కిషన్ రెడ్డి గారికి మా కేంద్ర మంత్రి గారికి ఫోన్ చేసిన తర్వాత కేంద్ర మంత్రి గారు ఇమీడియట్ ఫోన్ లేపి డాక్టర్ గారితో మాట్లాడినారు హామీ ఇచ్చినారు నేను హైదరాబాద్ వస్తా వసంత్ కుమార్ గారు డాక్టర్ గారు మీరు భయపడకండి మీరు ఈ స్టెప్ తీసుకోకండి నేను హైదరాబాద్ వస్తా మీరేం రీసెర్చ్ చేసుకున్నారు ఆ ఫైల్ తీసుకొని రండి మనం దానిపైన రీసెర్చ్ చేద్దాం దానిపైన కూర్చొని దానిపైన మాట్లాడదామని కిషన్ రెడ్డి గారు హామీ ఇచ్చిన తర్వాత డాక్టర్ గారు ఇవాళ బయటకు వస్తారు డాక్టర్ గారికి హృదయపూర్వకంగా ధన్యవాదం ఓకే సార్ డిస్చార్జ్ చేసేయండి ప్రభుత్వం సపోర్ట్ లేదు ఏ రాజకీయ నేత సపోర్ట్ లేదు సొంతంగా డబ్బులు పెట్టుకొని ఆయన ఒక రీసెర్చ్ ప్రారంభం చేసాడు దాంట్లో ఆయన సక్సెస్ఫుల్ అయింది అదేవిధంగా డెంగ్యూని ఎట్లా కంట్రోల్ చేయొచ్చు ఇవాళ డెంగ్యూ వల్ల చాలామంది చిన్న చిన్న పిల్లలు చనిపోతున్నారు దాన్ని కూడా ఏ విధంగా కంట్రోల్ చేయొచ్చు అది కూడా ఆయన ఒక మంచి రీసెర్చ్ చేసి దానికి రిజల్ట్ తీసింది వసంత్ కుమార్ డాక్టర్ గారు ఎన్నోసారి గవర్నమెంట్ పెద్ద పెద్ద ఆఫీసర్లకి పెద్ద పెద్ద అధికారులకి మెయిల్ ప్రకారం కానీ పోయి కలిసే కూడా ఆయన ప్రయత్నం చేసింది కొంతమంది కలిసారు కూడా కానీ నో రెస్పాన్స్ ఒక డాక్టరు ప్రజల గురించి ప్రజలకి మంచి కావాలి నేను చేసిన రీసెర్చ్ ప్రజలకి ఉపయోగం కావాలని ఆయన బాధపడి అసలు ఎవరు వింటలేడు ఆయన ఇవాళ సుల్తాన్ బజార్ హాస్పిటల్లో యూపీసీ హాస్పిటల్లో ఆయన సొంతమైన బంద్ చేసుకుంది రెండు దినాలైంది ఇవాళ మూడో రోజు స్టార్ట్ వాటర్ లేదు భోజనం లేదు ఏమీ లేదు కానీ నా బాధ అయింది నేను ఇంత రీసెర్చ్ చేసిన తర్వాత అసలు ఎవరు పట్టించుకోవట్లేదు ఎవరు చూస్తలేదు గవర్నమెంట్ కూడా చూస్తలేదు ఎవరు అసలు వస్తలేదు కూడా ఆయన బాధలో చాలా ఉండే నాకు ఆపరేషన్ అయింది చిన్నది నేను కూడా బెడ్ రెస్ట్లో ఉన్నా మా శైలేందర్ గారు చెప్పిన తర్వాత నేనన్నా ఇవాళనే నేను వస్తా డాక్టర్ గారితో మాట్లాడతా రిక్వెస్ట్ చేస్తా డాక్టర్ గారు నాకు ఒక మంచి సమ్మానం ఇచ్చి నాకు లోపల పిలిచినారు పిలిచిన తర్వాత డాక్టర్ గారికి ఒక హామీ ఇస్తాను నేను ఒక లోకల్ ఎమ్మెల్యేగా నా తరఫు నుంచి ఎంత హెల్ప్ చేయాలి నేను మీకు హెల్ప్ చేస్తాను అదేవిధంగా హరీష్ రావు గారికి ఫోన్ చేస్తాను హరీష్ రావు గారు ఫోన్ లేపి సారు హరీష్ రావు గారు నేను ఎమ్మెల్యే రాయసింగ్ మాట్లాడుతున్నా అంటే ఫోన్ కట్ చేసిన మళ్ళా రింగ్ చేసిన లేపలే మెసేజ్ పెట్టిన నో రెస్పాన్స్ అంటే ఒక డాక్టరు సూసైడ్ కూడా చేయొచ్చు 3 డేస్ నుంచి ఆయన బంద్ చేసుకుంటూ అన్నం లేదు వాటర్ లేదు ఆయనకి ఏదైనా కావచ్చు అని కూడా ఈ గవర్నమెంట్కి ఈ హెల్త్ మినిస్టర్కి అట్లాంటి కూడా చిన్న కూడా ఆలోచన భావన కూడా లేదు దురదృష్టం కరోనా వైరస్ సమయంలో ఎంతోమంది చనిపోయినారు కానీ ఇదే మా కేసీఆర్ గారు కేటీఆర్ గారు ఇంట్లో దాచుకున్నారు కానీ ప్రజాసేవ గురించి బయటికి రాలేదు చాలామంది నిస్వార్థంగా బయటికి వచ్చి భోజన వ్యవస్థ చేసినారు ఎంతోమంది డాక్టర్లు ఎంతోమంది మా పోలీసు వాళ్ళు వాళ్ళు ప్రాణం చేతితో పెట్టుకొని ప్రజాసేవ చేసినారు కానీ అధికారులు ఇంట్లో దాచుకున్నారు నేను చెప్పేది ఒక్కటే